나보단 너가 기대할 게 기대되는데 아빠는? 어? 기대돼? 완전. 어떻게 안 기대되겠어? 정말 아빠 저거 뭐야? 뭐? 아 저런 무덤들 여기 주변에도 저런 유적지들이 있는데 우리는 안 가고 바로 우리는 아레키파로 가자. 저희 망했어요. 어? 여러분 저희 망했어요. 맞아 망했어. 아니 아빠가 폴라로이드 카메라를 가져와서 그 폴라로이드 사진을 찍으려고 했거든요. 누구랑? 헬리콥터에서 같이 아빠랑. 근데 카메라에 뭐가 잘못됐는지 잉크가 더 번져버려가지고 남아있던 그 사진이 다 날라갔어요. 다 시꺼멓게 나왔어요. 필름이 다 저절로 찍혔어 사진이. 그러니까요. 그러면은 1,000원을 얼마나 낭비한 건 줄 아세요? 필름 하나에 1,000원이거든요. 그리고 사진도 못 남기고요. 하필이면 캐리어에 있어가지고 역시 아빠는 바보였어. 아빠 가버리면 좋겠다. 그래 너무 좋다. 아빠 그리고 아빠 맨날 하는 또 한마디 더 있잖아. 그럼 너는 내 딸이니까 너도 바보겠네. 맨날 이러잖아. 낭비했습니다. 결국은 사진을 못 찍습니다. 카메라나 핸드폰으로만 찍어야 합니다. 결론은 못 찍는다. 끝. 개구리, 거미, 손, 우주인, 거미. 이거는 그 앵무새. 이게 콘도로였나? 펠리컨이었나? 벌새. 벌새, 나무. 이게 도마뱀도 뭐야? 있네. 이게 거미야. 아빠 이게 개구리야. 아 개구리야 이게? 개구리 고속도로에 잘렸다 했잖아. 이건 뭐 고래 아닌데? 개. 어, 고래. 엄마 나도 조용히 해. 근데 고래 근데 왜 이렇게 돼 있어? 이건 뭐야? 모르겠다. 펠리컨인가? 벌새랑 펠리컨이랑 힘들어. 이거 갔다가 2번 어딨어? 원숭이 갔다가 아니 아빠 외계인, 이거는 외계인. 외계인. 원숭이, 개, 벌새. 오케이. 가자. 아 귀엽다. 다이어리에 물을 붙여야지. 엄마가 잘 갖고 있어. 아 여기도 진검사 다 하네. Hola, sí. No, borra. 우리가 탈 비행기예요. 이리 와. 자, 이제 정빈이 따라와. 타고. 이 사람들이랑 다 같이 타기로 했어요. 6명인가 보구나. 아주 기대됩니다. 여기도 세 가족, 우리도 세 가족인가 보다. 마스터워즈 아니야? 저거네. 루아도 이 언니처럼 크면 다시 엄마 아빠랑 오자. 좋아. 우리가 탈 비행기인가 봐요. Okay, my friends, here please for the information, okay? Hello, now again, my name is Alex, okay? Nice to meet you, today I review co-pilot, okay? On the left side, on the right side, okay? This is the wing, okay? For example, okay, the number 3, okay? The number 3 is the little whale, okay? For example, okay? The wing tip below the wing, always please for the figures, okay? On the left, on the right, okay? The turbulence in flight is normal, okay? If you feel bad, you have the plastic bag on your seat, okay? It's very important, okay? Yes. And you have the map on your seat for the sequence, okay? You have the map on the seat on your seat for the sequence, okay? Thank you. Okay, please, where are you from? 벨트.
버려야지. 잘했어. 고생했어. 야, The safe gonna fly, okay? 땡큐. Linda. Okay, no, Linda, no. Robert. Yes. Robert, my friend, the safe gonna fly. 야, 어땠어? 아, 아빠도 힘들었어. 우리가 잘 참았어. 괜찮아. 네, 맞아. 고생했어. 그니까. 나 노래 부르고 있잖아. 이거 아닌데, 근데? 뭐? 경비행기 어땠어, 루아야? 내 인생 최악의 놀이기구였습니다. 왜? 너무 어지럽고요. 더워 죽는 줄 알았는데 너무 흔들리고요. 또 그림은 봐야 되지. 너무 좁고요. 너무 작고요. 얼마나 힘든지 아세요? 절대 타지 마시길 바랍니다. 루아, 그림은 그냥 네이버나 채찌핀티한테 물어보면 다 알려줘요. 굳이 보러 갈 필요가 없습니다. 추억 만들고 싶다고요? 그래요. 토하는 추억을 만드세요. 먹어봐. 아이, 먹어봐. 아, 재밌어. 해보라고. 해봐. 자, 이거 뭐야? 이게 뭐라고요? 껌이래요, 엄마 아빠 시들. 1유로 맞아, 이거? 어. 무슨 색 나왔으면 좋겠어요? 우와, 핑크색 나왔어요. 자, 먹어보세요. 향은 그냥 불러고 싶은 맛이에요. 아, 안 급한 건가? 깨물어. 먹는 거 아닌 거 아니야? 아, 어? 안 먹어. 먹는 거요? 이뻐요. 맞대. 맞대. 깨물어봐. 안 깨물어져. 어? 안 깨물어지는데? 맛은 나? 응. 사탕이야. 사탕이야? 이상하다. 껌이어야 되는데. 근데 루아 큰일 났다. 왜? 껌 오 캔디. 껌 캔디. 캔디. 아, 아프잖아. 껌이라고 해놓고 나는 이빨이 아프잖아. 너 너 이빨 너 이빨 이빨 봐. 핑크색. 너 여기 이빨 봐. 이 해봐. 아, 안 해. 그라시에. 가샤. 그 맛은 어때? 엄마 아빠가 설명한 불량식품